హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఫౌజియా పవర్ ఆఫ్ ఉమెన్. ఇంట్లో ఉన్నప్పుడే పిల్లలకి వెరైటీ ఏదైనా వండి పెట్టాలి అనడానికి ఒక మంచి ఛాన్స్ ఇది సెలవులు అనేవి. అయితే ఈరోజు మీకు ఒక స్నాక్స్ రెసిపీ చూపించబోతున్నా. నార్మల్గా మనం బొబ్బరి పప్పుతోని గారెలు వేసుకుంటాం, అట్లనే పెసరపప్పుతో కూడా గారెలు వేసుకుంటాం, పునుగుల్లాగా వేసుకుంటాం కదా. అదేవిధంగా మినపప్పుతో కూడా వేసుకుంటాం. కానీ ఈరోజు శనగపప్పుతోని గారెలు వేసుకున్నాడు చూపిస్తాను మీకు. ఇది కేరళ వెరైటీ, దీన్ని పరిపు వడ అని అంటారు. చాలా బాగుంటుంది. ఆ రెసిపీ ఎట్లా ఏంటిది అనేది నేను మీకు ఇప్పుడు చూపిస్తాను. ఇక్కడ నేను ఆల్రెడీ మధ్యాహ్నం పప్పు నానబెట్టి పెట్టుకున్నా. ఇక్కడ నేను ఆల్రెడీ మధ్యాహ్నం పూట పప్పు నానబెట్టి పెట్టుకున్నా. ఇప్పుడు ఈ పప్పుని మిక్సీకి వేసుకుందా. ఇది మిక్సీకి వేసుకునేటప్పుడే దీంట్లోకి కావాల్సినవన్నీ కూడా కొద్దిగా పట్టుకున్నాం. ఒక 3 మిరపకాయలు, 4-5 ఎల్లిపాయలు, చిన్న అల్లం ముక్క, 3-4 లవంగాలు, కొంచెం జీలకర్ర, ఇవన్నీ వేసి దీన్ని మిక్సీకి వేసుకుందాం. ఇట్లాగనే మిగిలిన పప్పును కూడా ఇట్లా మిక్సీకి వేసుకోవాలి. ఇప్పుడు ఇట్లా అంతా మిక్సీకి వేసుకున్న తర్వాత దీంట్లో మనకు కావలసినంత ఉప్పు, అట్లానే చాప్ చేసుకున్న ఉల్లిపాయలు, కరివేపాకు, కొత్తిమీర, ఇవన్నీ వేసుకొని మంచిగా కలుపుకోవాలి. ఉప్పు మిక్సీ పట్టేటప్పుడే వేసుకోవచ్చు, కానీ నేను మర్చిపోయినా కాబట్టి తర్వాత వేసుకున్నా. మీరు మిక్సీలో వేసేటప్పుడే వేసుకోండి. गैस వెలిగించుకొని क्या कर रहा है जोएल? खेल रहे आप लोग? మా చిన్నోని ఫ్రెండ్స్ వచ్చారు. ఫ్రెండ్స్ హల్లా नहीं करते बेटा. వాళ్ళు అరుస్తూనే ఉంటారు, మనం చెప్తూనే ఉంటాం. అరవకండ్రా అంటే అరవకుండా ఉంటారా? పిల్లలే కాకపోతే ఎవరు అరుస్తారులే, కానీ వీడియో తీస్తాను కదా, మీకు డిస్టర్బెన్స్ అవుతుందని. ఇప్పుడు దీంట్లో ఆయిల్ వేసుకుందాం. నూనె వేడేలోపు మనం మాట్లాడుకుందాము. చాలామంది నన్ను కామెంట్స్లలో, వాట్సాప్లో అందరూ అడుగుతున్నారు, అక్క ఎట్లా ఉన్నావు, బాగున్నావా, డెలివరీ డేట్ ఎప్పుడు ఇచ్చిండ్రు అని చెప్పేసి. డెలివరీ డేట్ నాకు నార్మల్గా అయితే జూన్ 5కి ఉంది డేట్, కానీ సిసేరియన్ కాబట్టి కొంచెం బిఫోరే ఫిక్స్ చేయాల్సి వస్తుంది. అది డాక్టర్ స్కాన్ చేసిన తర్వాత చూద్దాము, లోపల బిడ్డ కండిషన్ ఎట్లా ఉంది ఏంటి అనేది చూసి ఆ తర్వాత ఒకరోజు ఫిక్స్ చేద్దామని అయితే చెప్పిండ్రు. కానీ స్కానింగ్ కూడా చేయలేకపోయినాం మేము ఆ రోజు. ఎందుకు అంటే ఎక్కువ జనాలు గుమిగూడతారని చెప్పేసి స్కానింగ్ సెంటర్లో వాళ్ళు లిమిటెడ్ పేషెంట్స్ని మాత్రమే చూస్తున్నారు. మేము హాస్పిటల్కి వెళ్ళిన రోజు ఆ రోజుకి సరిపడా టోకెన్ అనేది అయిపోయింది. అందుకని చెప్పేసి మేము మళ్ళీ 15 days తర్వాతనే పాస్ కూడా తీసుకోవాలో, పాస్ తీసుకొని పర్మిషన్ దొరికి ఇవన్నీ అయితేనే మనం ఇంట్లోకి వెళ్ళి బయటకు వెళ్ళగలుగుతాం. సో అందుకని చెప్పేసి పాస్ అయితే తీసుకోవాలంటే 15 రోజులు కావాలన్నట్టు. మళ్ళీ ఎమర్జెన్సీ కేసెస్ అయితే వేరు, కానీ నార్మల్గా చెకప్కి వెళ్ళాలి అంటే మళ్ళీ 15 రోజుల తర్వాతనే పాస్ తీసుకోవచ్చట ఇక్కడ రూల్స్ని బట్టి. అయితే ఇంకొక 15 రోజుల తర్వాత మళ్ళీ స్కానింగ్ సెంటర్కి వెళ్ళి స్కాన్ చేయించుకొని డాక్టర్కి చూపించిన తర్వాత డెలివరీ డేట్ అనేది ఫిక్స్ చేసిన తర్వాత నేను మీకు అప్డేట్ ఇస్తాను. మీ అభిమానానికి చాలా చాలా థ్యాంక్స్. ఇక్కడ మన నూనె వేడైపోయింది, వడలు వేసుకుందాం. ఇప్పుడు
వడలు వేసుకోవాలంటే కొన్ని నీళ్ళు ఉంటాయి కదా, నీళ్ళల్లో కొంచెం చేయి తడుపుకొని ఇట్లా ఇట్లా తీసుకొని కొంచెం ఒత్తి వేసుకుంటే సరిపోతుంది. అయితే ఈ వడలకి మధ్యలో చిల్లు అయితే పెట్టద్దు, చిల్లిగారెల లెక్క, ఇంతే ఇట్లా చేసుకొని వేసుకోవటమే. గ్యాస్ సిమ్లో పెట్టి కొంచెం మీడియం ఫ్లేమ్లో పెట్టే ఫ్రై చేసుకోవాలి. ఎందుకంటే ఇవి కొంచెం శనగపప్పు కదా, కాలడానికి కొంచెం టైం పడుతుంది. అట్లనే మనం కొంచెం మందంగా వేసుకుంటున్నాం కాబట్టి సిమ్లో లేదా మీడియంలో పెట్టుకొని ఫ్రై చేసుకోవడం అనేది మంచిది. అంటే నార్మల్గా రెగ్యులర్గా మనం ఈ ఏంటిది బొబ్బరి పప్పుతోని పెసరపప్పుతోని వేసుకుంటాం కదా, ఇట్లా వేసుకుంటే ఏంటంటే కొంచెం డిఫరెంట్గా ఉంటుంది. అంటే వేరే వేరే స్టేట్లలో, ఏ స్టేట్లో అయినా తినేవి ఇవే పప్పులు ఇవి కానీ కొంచెం డిఫరెంట్గా చేసుకుంటారు కాబట్టి ఆ పద్ధతి కూడా మనం పాటించితే ఏంటంటే ఈ టైంలో కొంచెం కొత్త వెరైటీస్ తిన్న ఫీలింగ్ కలుగుతుంది అన్నట్టు. ఎప్పుడు ఒకటేలాగా కాకుండా బిజీ షెడ్యూల్లో అయితే తొందరగా అయిపోయేటట్టుగా అవే చేసుకొని తింటాం కదా, అందుకని చెప్పేసి ఇప్పుడైతే ఇట్లా వెరైటీగా చేసుకోవచ్చు అన్నట్టు. ఇట్లా కొద్దిగా ఫ్రై అయిన తర్వాత ఫస్ట్ వేసిన వాటిని తిప్పేసుకోవాలి ఇట్లాగా. ఇక్కడ ఇవి రెడీ అయిపోయినాయి, ఒక సెట్. వీటిని తీసేసుకుందాం. సో ఇది మన శనగపప్పు వడలు రెడీ అయిపోయినాయి. దీనికి కాంబినేషన్ ఏంటిది అంటే అరటిపండు. కొత్తగా ఉంది కదా, కేరళ వాళ్ళు అట్లనే తింటారు. వడతో పాటు ఒక ఛాయ, అరటిపండు అన్నట్టు ఈ కాంబినేషన్లో తింటారు. ఇది ఇప్పుడు వెళ్ళి ఇచ్చేసేద్దాం వాళ్ళకి, ఎట్లా ఉంటుంది వాళ్ళ ഫീലിംഗ് చూద్దాം. അതെന്നാമേ അങ്ങനെ പറയുന്നേ? അങ്ങനെ അല്ലാതെ ഇനി എങ്ങനെ പറയണമേ? അമ്മ ഞാൻ ഇങ്ങോട്ട് കൂത്തുകൊണ്ട് പിടിച്ചു. ആണോ? അങ്ങനെ എന്തോ കളിയോ. చీకట్ల మాయన కనబడతలేడు అనుకో, అది లేట్ గుడ్ కాంబినేషన్. సో ఇదబ్బా శనగపప్పు వడలు బాగున్నాయి, మేము తిని చూసినాం, మీరు కూడా ట్రై చేయండి.